น้องมาดาขายอะไร ตัดเล่มบ่าย 3 ขายอะไรนะ ตัดเล่ม ขายขนมเหรอ ให้ซื้อแหน่ ให้ซื้อ 20 บาทแหน่ มีน้ำแตงโมบ่ ฮะ ไหน พ่ออยากเอาน้ำแตงโม ไหน อยู่ใส น้ำแตงโมน่ะ เด็กแก้ว โอ้ย น้ำเปล่าตัวเนี่ย มันบ่แม่นน้ำแตงโม เอาเงินขึ้นมาเลย มันไม่ใช่น้ำแตงโม ไม่ซื้อแล้ว เอาไหม เปลี่ยนใจแล้ว จะซื้อขนม กี่บาทเนี่ย ขนมเนี่ย 2 บาท กี่บาทนะ 2 บาท 2 บาทเหรอ ทอนมา 18 บาท ทอนมาสิ เออ ทอนมา ทอนมาแล้ว เอาขนมมาสิ ขนมมา มีน้ำแตงโมด้วยไหม เอาวางไว้ก่อน เอาอีหยังนะ พ่ออยากได้น้ำแตงโม เหรอ มีบ่ เดี๋ยว มันเผ็ดบ่เนี่ย น้ำจิ้มเนี่ยมาดา บ่เผ็ดบ่ มันแม่นน้ำจิ้มอีหยังเนี่ย น้ำจิ้มมะเขือเทศ ได้เงินมา 10 บาท ได้จะได้ 10 บาทเลย กี่บาทนะ 10 บาท 10 บาทเองเหรอ เอาไป 10 บาท ทอนมาด้วย ทอน 10 บาท โอ้ย ตุ๊กตาบ่เอาแล้ว ทอน 10 บาทตั๊ว โอ้ย ให้หลายโพด ทอน 10 บาท อันนี้มัน 20 บาท ทอน 10 บาท ทอน 10 บาทตั๊ว นี่ไง อันนั้นแบงค์ 20 ให้หลายโพด บ่เอา ไม่อยากโดน ต้องทอน 10 บาท ทอน 10 บาท เออ ทอน โอ้ย ให้หลายโพด บ่เอา ทอน 10 บาท บ่มี บ่มี เฮ็ดจั่งใดบัดนี้ อ่ะ เอา 10 บาท บ่เอา บ่เอา ให้หลายโพด บ่เอา เอา 10 บาท ต้องทอน 10 บาทตั๊ว ไปก่อนนะ บ๊ายบาย อุ๊ย มันมีน้ำ